안녕하세요. 뭉치도치의 뭉치입니다. 오늘도 책 2권째 가져왔습니다. 책의 제목은 소떼오리의 재채기입니다. 아라리 마을 어귀에는 마을을 지키는 소떼오리가 높다랗게 서 있었어요. 장대 꼭대기에는 나무로 깎아 만든 오리 삼형제가 토라진 듯 서로 다른 곳을 바라보며 뾰루통하게 앉아 있었어요. 거기라면 온 마을이 환하게 느려 보였어요. 초승달 모양으로 마을이 이룬 집들과 어디서 흘러왔다가 어디로 흘러가는지 모르는 아리수강의 푸른 물구피도 보였어요. 강물은 100번을 꺾어도 해가 드는 동쪽으로 흘렀죠. 때마다 가을이 되면 약속이라도 한 듯 청둥오리떼가 아리수강으로 날아왔어요. 천둥오리들은 아리수강에서 물장구를 치며 놀았어요. 소떼오리 삼형제는 천둥오리떼로 자작거리처럼 북적대는 아리수강을 바라보았어요. 우리도 저 물놀이처럼 신나게 물장구를 치며 놀 수 있다면 얼마나 좋을까? 그러게 말이야. 날마다 같은 자리에서 따분하게 먼 산만 바라봐야 한다니. 하지만 나는 물장구 치는 거 싫어. 감기에 걸리면 되챙기고 나올까 말까 하면서 코가 간지럽다니까. 소떼오리 삼형제가 한마디씩 했습니다. 소떼오리 삼형제는 천둥오리 떼들이 날개로 물수제비 뜨는 모습을 바라보았어요. 물오리들이 노는 걸 봐. 마을 아이들이 조약돌로 물수제비 뜨는 놀이랑 똑같아. 우리 마을 아이들한테서 배운 놀이일까? 아니면 아이들이 물오리처럼 배운 걸지도. 우리도 저 물오리들처럼 날갯짓으로 물수제비를 한번 해봤으면. 오리 삼형제는 물오리를 치듯 노는 모습을 부러운 듯 지켜봤어요. 겨울이 되면 아리수강은 물고기들이 추울까봐 얼음 유리를 끼우기 시작했어요. 아이들은 아리수강의 투명한 유리창, 바로 그 얼음판 위에서 썰매를 타거나 팽이도 치기도 했죠. 아리수강은 해마다 놀러오는 겨울 손님이 천둥오리들을 위해 굴렁쇠만한 작은 무릉덩이를 남겨주었어요. 아리수강은 천둥오리들이 물 위에 둥실 떠있는 것을 보아도 쉬지 않고 조그만 발을 노젓는 것처럼 움직인다는 것을 알고 있었죠. 천둥오리들이 떼를 지어 강물을 벅차오르는 모습은 참으로 아름다웠어요. 오리떼들은 강물 위에 제 그림자를 하나씩 떨구며 푸른 하늘로 날아올랐어요. 그럴 때마다 소떼오리 삼형제의 마음도 강물처럼 출렁거렸죠. 우리도 저 오리들처럼 마음껏 푸른 하늘을 날아보았으면. 그럴 수만 있다면 오리떼들을 따라 마음껏 세상 구경을 할 텐데. 오리떼들은 별들에게 길을 묻어 세상 끝까지 날아간다지. 하지만 우린 그저 마을을 지키는 마을지기 새일 뿐이야. 소떼오리 삼형제가 오리떼들이 지나간 빈 하늘을 바라보며 한숨을 쉬었어요. 하늘하늘 하얀 눈꽃송이가 흩날렸어요. 하얀 눈을 뒤집어 쓴 소떼오리 삼형제는 하얀 깃털을 가진 새처럼 보였죠. 하얀 깃털이 녹지 않는다면 우리도 오리들처럼 날 수 있을지 몰라. 깃털만 있으면 뭐해. 헤엄칠 수 있는 발이 없는 걸. 꿈도 꾸지 마. 깃털이니 발이니 하는 말은 우리를 슬프게 하는 뿐이야. 어느새 눈꽃송이가 눈물이 되어 뺨 위로 떨어졌어요. 어느 날 천둥오리 삼형제가 지나가다가 솥대 위에 잠시 앉아 쉬어갔죠. 너희들은 우리와 닮은 거 보니 우리 친구들이 틀림없는데 왜 한자리에 우두커니 앉아만 있니? 우리랑 강물에서 물수제비 뜨면서 놀지 않을래? 대답이 없는 거 보니 벙어리 새 아니야? 소떼오리 삼형제는 벙어리 새라는 말에 삐쳐서 뾰루통하게 부리를 내밀었어요. 원추리꽃이 피는 봄이 오면 우리들은 별자리를 따라 먼 여행을 한단다. 너희들도 우리와 함께 떠나지 않겠니? 천둥오리가 말했어요. 고마워. 하지만 우리는 가고 싶어도 갈 수가 없단다. 우리는 마을을 지키는 마을지기 새거든. 마을 사람들이 우리가 떠날 거란 알면 몹시 서운해할 거야.
소떼오리 삼형제가 말했어요. 사람들은 정말 너무하구나. 너희들처럼 조그만 새에게 그런 일을 시키다니. 누가 아니래. 허수아비한테는 가을 내내 들판을 지키게 하더니 조그만 강아지한테는 온종일 반집을 지키게 하려다니까. 천둥오리 삼형제가 쏘아붙이다는 듯 한마디씩 했어요. 소떼오리 삼형제는 천둥오리 삼형제가 마음에 들었죠. 얘들아, 내년에도 이곳에 다시 와주겠니? 그러자 천둥오리 삼형제가 대답했어요. 물론이야. 아리수장은 우리 아버지의 아버지, 어머니의 어머니, 그러니까 조상 대대로 머물다 간 강이기도 하지만 우리 아이들의 아이들이 머물다 갈 강이기도 하단다. 우리들은 너희가 앉아있는 모습을 표준판 삼아 아리수강으로 날아오긴 해. 너희들 모습은 멀리에서도 볼 수 있거든. 마치 운동장 높이 있는 개양랭 새들끼처럼 말이야. 원추리꽃이 피는 봄이 되자 천둥오리들은 별자리를 따라 날아갔어요. 아리수강은 아이들이 집으로 돌아간 뒤에 학교 운동장처럼 텅 비었죠. 천둥오리들은 지금쯤 어디를 날고 있을까? 우리가 헤아리다만 별 사이를 날고 있을까? 별들이 속삭이며 일러주는 강을 따라 날고 있겠지. 소떼오리 삼형제는 아리수강처럼 어서 왔다가 어디 갔는지 모르고 물오리들을 그리워했죠. 햇살이 보송보송한 어느 봄날이었어요. 소떼오리 삼형제는 봄햇살을 쪼이면서 깜빡깜빡 졸고 앉아있었죠. 첫째 오리는 두 발로 노를 저으며 신나게 아리수강에서 헤엄치는 꿈을 꾸었어요. 둘째 오리는 날갯짓으로 물수제비를 뜨다가 곤두박질 치는 꿈을 꾸었어요. 셋째 오리는 국자꽃의 별 사이를 날아다니는 꿈을 꾸었죠. 그때 갑자기 소떼 오리들이 받쳐주던 장대가 갸웃거렸죠. 그 바람에 소떼 오리들은 깜짝 놀라 꿈에서 깨고 말았죠. 뭘까? 소떼오리 삼형제는 장대 밑을 내려다보았어요. 까마득히 내려다본 장대 밑에는 돌멩이를 밀치고 파란 싹이 돋아져 있었어요. 꽃샘 바람이 쓱싹쓱싹 꽃 톱질을 했는지 톱니 모양의 잎사귀였어요. 그러더니 어느 날 햇살을 헤치고 노란 우산을 펼치듯 활짝 꽃잎을 피웠어요. 소떼오리 삼형제는 금실 같은 꽃에 눈이 부셨어요. 저걸 봐. 우리는 하늘만 볼 줄 알았지 바로 우리 아래 핀 작은 꽃 한 송이는 본 줄 몰랐어. 그러게 키 작은 안증뱅이 꽃인걸. 우리가 내려봐서 그렇게 개미나 딱정벌레한테는 금초대 같은 키다리꽃일지도 모르지. 소떼오리 삼형제가 큼큼 꽃향기를 맡으면서 말했어. 저는 해마다 봄이면 이곳에 와서 꽃이 피운걸요. 민들레가 노란 꽃술을 달싹이며 말했어요. 그래, 그걸 여태 몰랐구나. 하지만 왜지? 가뭄이 들 때마다 재채기를 해주신 오리님들이 고마워서요. 만약 그때 비가 내리지 않았다면 우리 모두 메말라 죽었을 거예요. 가뭄이 들면 우리처럼 조그만 꽃들은 더욱 견디기 힘들답니다. 민들레가 꽃샘 바람에 헝클어진 꽃잎을 황금빗살로 곱게 빗으면서 말했어요. 봄이 무르자 농부들은 씨 뿌리기에 바빴죠. 소떼오리 삼형제는 하밀 없이 먼 하늘만 우두커니 바라보았어요. 하늘한 모퉁이에서 그리운 천둥오리 떼들이 나타나기 기다렸죠. 큰일 났어요. 가뭄이 들어서 모두들 오리님들이 재채기하기만을 기다리고 있는걸요. 민들레가 목이 말라 메마른 목소리로 말했어요. 하지만 우리들은 마음대로 재채기를 할 수가 없단다. 고감기가 걸린다면 또 몰라도. 작년처럼 고추잠자리가 콧장득에 앉았다 간다면 또 모르지. 소떼오리 삼형제가 핑계를 댔어요. 가뭄이 심해서 우리 같은 조그만 꽃들은 머지않아 말라서 죽을지도 몰라요. 어떻게 해야 오리님들이 재채기를 할지 곰곰이 생각해봐야겠어요. 민들레는 며칠 동안 곰곰이 생각하느라 머리가 하얗게 새었어요. 온 힘을 다해 민들레는 하얀 깃털을 하늘 높이 띄워 올렸죠. 하얀 민들레는
깃털이 솥대우리 삼형제의 코끝에 닿았죠. 솥대우리 삼형제는 코끝이 간지러워 참을 수가 없었죠. 솥대우리 삼형제는 그만 재채기라고 말았어요. 그러자 가물었던 들판에 촉촉 비가 내리기 시작했죠. 그 비는 키 작은 풀꽃들에게 적시고 갈라진 논바닥을 적셨죠. 그리고 메마른 노물들이 채우고도 남아 아수라강으로 흘러갔어요. 어때요? 오늘의 책 재밌었나요? 그럼 여러분들 안녕히 계세요.